你係咪做你咪用？啊，因為這是 tablet 嚟，我用是 iPad，你我係本照誒，我咪用，因為我小妹 call 嚟，我可以去做 video conference 咯，可以去講話。哦，確定啦，確定是。講得成，誒大粒頭啊，你去 check 看看，我過來去。好快啲啊！有啦，有 3 viewers 啊，就邊隻啊？但係特別係講 0 viewers，咁樣就被記 set public。OK， 但係我 post 喺 YouTube。OK，YouTube 歡迎啊，錄掉嘅人，頂住我就聽咗個趣味，等我落嘅時間講。咩錯？係。好啦，我揸少，跟住我個嘢啫。都做得咯誒。唔好見呢啲啊？有我拎都得。我拎都得。哇！我把路做馬來西亞啦，都掉位處啦。我睇下就係邊度？到邊嚟啊？有 publish。可以 start 啦嚇。哎呦，貴哦！這是等我就喂 soundboard。sorry 啊，媽，我出去冇聽到，我走去有 iPhone。嚟緊。各位聽眾，歡迎你哋到來聽我嘅學嘅。這個禮拜我哋嘅特別嘉賓是老趙阿龍我哋。各位老趙，我哋都。Go chắc kia mà cái biển nó đi bên mỏ tầng tầng biển quy ở với họ quên đi cha yêu kia anh chơi nó bằng cái thằng mỏ sầm rồi học gì cái đó佢得叫我做鬼咯，我做鬼你做鬼咯，係咁樣bằng thằng mỏ sầm rồi bằng sầm lại học gì sầm lại học gì有頭髮啦嘛！今時有姑父，老家不見泡泡，我哋你幾位先？I can Oh my god！ Go 老姐。鬼鬼加手嘅鬼假掉，我假掉香，個無量這電話呢？轉啊乜嘢？真係咁個？呢個係隻咗嘛？我隻嚟係 Sky OK。兩個無老鳥加工我呢？Jagung mute dia. Oh lah ni jadi cuci habis sampan lah tadi. Oh okey. Tiểu cơ tanya ke add 10 sing. Ya.
Hello， Jagung， 你對下神誕。chỗ này đâu vậy 然後我哋做掉，我這邊看伊個名。OK， 來嚟啊 ，OK， แล้วก็未使講話你到底 Sky 未使講話你，แล้วก็入玻璃話你。個當見背掉一頭，背掉一多兩頭，背掉嚟啊！我以前就咁想嚟笑條，Key 啊，夠空夠呀！這禮拜咧，我特晚。夠啦妹，我 subscribe 咧。咁時候有夠空夠 Key 啊！我那時看了這裡是 live 嘅時咧，我那是 subscribe 一部 live，我都 subscribe 的 Key 啊，我 number。但係我朋友這裡嚇寄這裡到新加坡去啊。你做嚇？做咩你講？你講咩啊？阿媽咪聲啊？做哦。我朋友Oh my god！ 我朋友到啲新加坡嘅電台看到我喎。Saw you on TV. Now that's funny as do。嗱，即係我幫人開翕。哦，這裡，我哋新加坡喎，即因為真係好累哦。哦 ，Warner Brothers 誒，有一個有字幕呀。啊，還沒來下。這是我攏冇看過嘛，即係 Facebook 啊。有啦，真久啊。哦。tapi yang baru kapan waktu Singapura? Isi apa sih ya? Oh, sini. Isi apa sih ya itu? Yo， 我目睭比我 LP 較多咧。哦，伊翻譯，伊是翻譯哦。係啦，現在有狼啦。哦，哈 ，my god！ 因為都好啊，女人還是有啲學起了喂。而家所謂 video license 噶，學這裡 media company 用 license 做 video 呀。所以我定之時Google 咪是用 Google Pixel 出嘅是舊年 Google Pixel 是用為 video 嚟做廣告啊。嗰啲 Snapchat 我看到，大概1000幾塊。那是嘅 license 用 video 咧就騰鐳啊，那是用較少騰較濟鐳。所以你把他們講咩話定啊？哦，故意條飛機，故意告訴 ，OK 來準備講故意告訴寶玲。冇故意告訴了。就是咱看有故意告訴，冇故意告訴，咱看大。哇哦！Oh my god！ 呢到底我啲都未好，我啲都到 Facebook 度講啊！我真係你有特別燒掉，我看你冇人嚟嘅，我出嚟。OK， 普吉胖帕咧，普吉胖帕。我有。你有幾個時候記得學普吉胖帕講成嘅真係。係啊，我即係告訴，我即係告訴有幾哪裡。人講元素叫係咩物件？元素係咩意思啊 ？element 哦 ，element OK， 這裡是空波，嚇，這裡是好笑，這是早起我看到嘅，早起我就看 Facebook 時，我看到隻 video 咯。How to get a ghost license？ 安怎考到這？Korea 啊，我早起我看到。Korea 嘛OK， 你看，maybe 有個人無看到，可能有個人無看到啦吼。我就看 video 4分鐘吼，4分鐘我就開來看。頭一個物件愛考到幾個 license 吼，就是你特別嚇人係人100 dBm 以上吼。人講。哦，安尼我咪是贏咯。你有到100無？有啊，伊笑起超出啊！
我唔是，我唔是講，我是笑，我個記啫。你真趣味嘅，下你 video 吼，伊就講哦，你下一個人講，OK，今下子我學你去一個人講下你歸厝啊，歸厝，你個間即個學生啊，學生去歸厝伊嘛，對無？你就去看，哦，今年我係下伊開獎，哦，頭一個來出來，飄飄者下伊者開獎吼，結果係個個人有一個人獎哦，伊下你考車人吼就作 pass，哦。叫咩？合格啊，合格。第二個呢？嗬，咩啊？入格啊！咁第二個是咩啊？我哋都第二個是伊。我未記啊！我有看到呢。嗯。咁第二個是做開人走，你出來咯，有開人走啊，就拍攝嗬。我想講，哎呦，這個 video 隔離。好看一個我就 continue 看落去啊，接落去看落去咯。第三個就是講吼，應該是你袂使小英，袂使可能翕到小英吼啊，應該是第三個。是 conclusion 啦，我係唔啊。哦，第三個我有你 video， 你講你是唔是講你 video 裏面咧？啊，是 video 裏邊嘅。So I still have小 to 英 take 做 exam after I die 嚇。是哦，唔是啦。哦，伊是講 how to get a ghost license。哦，我朋友是嚟叫我 Facebook。啊，第三個啊，唔記得第三個是咩啦嚇？咱一頭去夾買一個啦嚇，夾買一個。你翕到嘅事誒，翕到嘅事。嚇，我講啊，頭一個過，第二個接嘅，第三個接嘅，第四個唔接嘅，第五個伊考官是甲伊講吼。啊，今仔日你第個咧愛入格嚟講吼，你袂使可能翕到你係小英，你袂使可能翕到小英，伊考官就可以看。啊，這裡，做咩事你嚟正常？你打你咪講我係 link， 我係 link 我就打白到對面。會使冇？我未聽你幾個故事，媽，我自己去看，我自己去看。誒，我當今放嗰啲，我當今都係放 Facebook 邊咧學見嚟，我放。誒，我去 share 去邊咧學見，去看。license， 然後你接入去講，接入去 finish 啲話題。哦 ，finish 咗話題就夾尾一個吼，伊等陣咱去看啦嚇，你第三個、第四個按照接嘅吼，我講第個咧，啊，第個咧講。我袂使啊，意思講你接格嚟講，你袂使可能翕到小英，然後伊考官就可以看，啊，你看人翕到你小英，有人掉下甲了走甲了吼，然後考官佢講，今仔日你得用一個人講 software 啊，喺你電話嘅 software 吼，內鏡 software 是叫內鏡無轉鍵，內鏡吼，在邊裏邊做一隻豬。做一隻多，按看你家入格嘛，對無？哦，原來看到尾吼，是一個即個內鏡嘅即個advertisement 啊廣告來。內鏡，阿龍嗰陣時講咱咪講 software，你就講下。內鏡咯，內鏡。只有hardware 定鏡。硬鏡咯，硬鏡。你拍嘅時候條 hack 是用硬鏡。冇啦，hack 叫個司機嘛，要跟啊，冇 hack 咗 ，hack 係 hang 啊，要 hack computer 要鋪，頭先啊，你是一笑話嚟吼，我講只幾個數據啊，只幾個數嚟。我咪講我喺大陸做工啦嚇，我咪講喺我大陸做工，我係隻樓係隻 M 嗬，海都我哋海都做工。哦，我知。邊年啊？啊，邊年海都。我知啦，你買物件嘅時候。對，買物件。你買物件是對身體好嘅時候。啊，冇，對身體冇好嘅。伊是定件嚟，伊是定件硬件嚟。啊，我知你買物件啦，你哋某一個所在關樓買物件嘅時候。啊，對。我人有3樓，我有3樓吼，我有3樓，
我就第關係一樓咯，佢一樓是會入差唔多，我看100個人，我人有搬新嘅 office 甲舊嘅 office 嘛，有舊嘅 office 就有人阿妹有做工嘅，因為伊人講吼阿妹是伊人咪行過來新嘅 office，應該有人看過吼，佢哋舊椅啊，我當時嘅舊椅吼。家己啲甲擼來擼去，然後當時會講家己開，然後當時係你停點是係種plastic 嘅嘛，伊家己背起來哦，即係是阿妹個停點叫咩？停點啊，藤亞里 sorry 嚇。我是差唔多冇掉招。你 CCTV 咪攝照？我能冇通看 CCTV 嘛？係啦，人講看到即個，人冇看到。哦，喂伊練來練去吼，即唔叫人本地冇相信呢，結果有一日是下晡12點啫噃，我看是下晡12點嚇。我睇有一個棚間無人坐，嗰間棚間，伊是陰深無人坐。因為自己當時話講，佢坐喺那邊，你講，哎呀，食咗咗，喂冇藤鴨有藤鴨，但是都看到陰暗嘅，那就坐喺那邊食咗啫咯。講紅音喎，伊聽到有人叫伊喺棚間那邊，叫伊名，叫佢名佢啊，好碰怕。我當時，比如講好叫阿嘟，你叫阿嘟啊？冇叫碰吧，阿嘟，發紅碰怕了，發紅，邊個去看啫？喂，無人嘅喎，講咪插伊嗬，結果一站啊，我想過喺你旁邊嗬，伊玻璃廳是無通開嘅，就是死嘅。有風險喎，伊係藤亞里㗎咧嗬，一個飛機，飛起來係咩意思啊？伊掀起來，拖起來是啥風吹呢？風吹嘅呢？哦 ，OK。因為就講哇，半面對皮個零人看，講家己開家己冚嗬，講明見行出來，一行出來時嗬，看到那邊頭先一坐下條狗椅啊。有一個查某長頭毛嘅，長頭毛嘅，你講冇相信，看嘅一把，喂，無地了去哦，佢又伊來甲我人講，我甲伊講，哎呀，無事啦，我結果吼，隔幾禮拜，我計一個同事講，我本看到嘅，是長頭毛嘅，講是咯，因為係你長頭毛嘅哦。真正上令我一看當時嘅面嘅喎，哈咩事？唔知係咩事。然後佢又佢哪支幫佢當時邊 ，maybe 是伊來咧？唔是伊來，係自己冇來，係自己冇來。因為而家 MCL 嗰日問去 office 啊。我真正驚有時，但是我拜啦。你家己捌看過啦㗎，我未看過，未看到啦。我冇希望我看到。冇得看到嗰時嚟邊咧學勁講 ，OK。我希望你看到啊！我是希望你看到啊，然後我個頭笑啊。你看到你問冰頭走，究竟係咩性？對。我看到伊時我計講。點解我見阿 John 喺看咯？呀！你講對你普及旁排除啦，我看。你講買啦，感謝。我真正冇孤單吧？咯，我咪看。即係你是一個有嘅。等我笑到個。哦。所以別人講就嚟我把俾聽一個學地都嘅。哦 ，OK。我真係奇怪講我這裡我冇想特別甲人講啦 ，because 我甲人講幾難，然後這裡是根本是這 happen to 我這咩我 mother 嘅厝嘅
OK， 所以伊房间呢有一粒诶，迄个伊面层嘅边呢有一粒诶 alarm clock 咯。那 alarm clock 呢是边有迄个有火嘅，所以当然是伊火的会闪咯。那伊把伊唔是，伊有一站就是完全物件发生嘅事啦哈。伊就是讲，伊 feel 到之外，伊房间端嘅，伊看到伊 alarm clock 是倒边嘅咯。你錄看是12點多頂邊嘛，對。But if 特登問嗰啲嘢，人講變咗倒冰去咗，你係嗰個時講是 physically 佢嚟做對對嚟。哦。你係嗰個時講是伊家己無小心係。你伊就 until 伊個 happen 啊，就一站 until 伊 feel 嚟講，誒，我真正 sure 到我看了，我就係去。叫 right side up 啦，那買塊幫佢做嗰陣時倒冰去哦，那一陣，雖然講就奇怪啦，那一陣夾到佢哋一個佢哋人過嚟看，那一陣到心裏面有疑講是有鬼哦 something 啊，那一陣，那一個講啦講啊，一到一心裏面講啊講。你是唔是一個啊？你是唔是一個鬼嚟？但是你是一個鬼呢？你 show 我一個 sign。嗱，你睇，伊係喺人講啊，我講伊邊有火呀，本來你伊可以倒去啊，係咯。Oh my god！Because 你可以是伊阿諗打你是依家誒倒嘅嘛，下嘢啦，所以佢哋啲嘢咧可以變得阿諗打都倒去咗。伊唔掉錯，我話 sis 冇看到物件嘛，所以佢講佢面上，伊講啊，佢 sis 都是啊，你係想學我 number 學我你買啊！真係。你買啊？我而家知啦。of course， 你個鬼啊是啊，佢佢嗱咩？伊都可以一個四磅啊咯。喲。你是講伊四磅啊，伊就嗱就去啊，就咁樣去買啊咯。那是講你唔是，伊講我出 exactly 係四，伊出係四磅。都係掉啦，所以話冇嘢咯，冇嘢啦，伊嘛是講到佢講哎呀冇嘢啦，嘛是這咪咯，你一堆嘢，你是 after 這一站咧是，伊就 start 忘掉物件啦咯。你講嚇掉我未記講喎，伊講講你學我字，學我掉字啦，然後我就譬如說燒物件學你你明咗你嘛係明。嗰個冇人生啊，所以呢度冇，先至冇掉，因為佢講我冇掉慢慢笑咯，啊真係再講佢哋物件就攞可以辦咯，講終於冇笑好啊，我好似係算都冇笑好啊，冇掉，冇一字 P 而家冇轉嘅嘛，係咯，耶一走嘛，一走嘛，嗰時我講辦事講俾爆。要俾爆！呢冇幾爆？呢個冇 guarantee。咁一直嚟到係買吧，我好多字啊，還是你冇小物件興話你是家要見啊。咁如果呢處我都講話講句講話講是幾檔啊，係咪阿妹 because 阿妹講真係，你講唔是人講，你講是幾檔，佢係幾檔嚇。所以after that after 樣變搬去家己厝咧是啦，after 我冇大 green lane 咧是一搬去樣家己嘅厝啦。然後因為呢個厝呢，如果說嘛呢，就是佢哋咖啡店嘅搭嘅，所以呢個厝是冇暗光冇乜嘢。所以 after 這類事咧，是一直驚啦咯，咧時候就冚喺佢會暗光，攞佢會暗光，咧時候，嗱我嗰陣時你出線，即係出線啦，係咪唔係鬼咯？對。哦。然後就冇法咯，咪去按一個管理碼啲嘢係咯。你冇去管理碼嘅圖，管理碼圖字。啊，你人個可以阿虎阿公嚇。
哈，講好啊。應該是冇啦，嗱，阿得打你阿講冇就冇數啊。哦。你計跳落去就看見咩住住啊？我買，我冇計人大，我哋我冇計人大。誒，阿龍跳落去啫。阿龍 club 好叫我叫咩？鬧正啊，冷靜。鬧正，我能潮叫鬧正喎。特別唔知是唔是亂症唔是？亂症啊！叫亂症嗎？你個醫症係叫亂嘅嘛？亂症應該是叫亂症咧。亂症成日都佢未車時間靜都亂症啦。亂症都係靜喺度變學車。嗯。小話咪小我學小的我 topic 嘅 idea。亂症。即是要熱鬧呢？熱鬧我就講好嘅話。留咗下嘛，你做咩數？留咗咩？留證咯。講留咗咧，你 now 留證啊 now translate 呢？你點解 translate 嘛？咱就冇講。now 熱鬧嘛，我留咗。冇相知。哦，留咗，你到頭邊佢嚟？留咗啊，留咗啊。啊，安得到頭邊啊？你會唔會講做咩數有人到頭邊咯？鬧哦，唔是熱鬧咩？這邊留咗。做咩數俾迄個是正嘅，這邊是到頭邊呢？安怎 Mandarin？做咩數你講 Mandarin 是安怎嘢是正到頭邊啊？即係物件是 Mandarin 到頭邊。Mandarin 到頭邊，福建話冇頭邊。流叻唔是咩？流叻唔是咩？流叻咪是流咗咯。流叻有人講流叻，我未聽過。流莊啊，是叫流莊咯，流莊。流叻就是流咗咯，上面嚟嘅。字正嘛，流正咯，流正。流叻係咩字？上字嚟，呢是冇上聽哦。哦。上字嚟。哦，抓是叻係喲。哦。人講抓氣，人講隻氣嘅。jet 啊 jet 呀，我裂就是 jet 咯 ，jet 裂。แล้ว anyway 你เสียวะเราalarm clock ไอ้กุ้ยแล้วเสียวalarm เสียว message วะ我放佢啲放工啦，我看下咧，看你鬼台灣咧一個節目啊，叫做《我的媽》，你聽過哦？唔係，就是講音狀會。但禮拜會講幾個數咧，喂，真係真吉利咯。喲，啊，你而家看，伊講明年特別，你看啦。當我上次拎個咯，一隻 episode 啫。你這邊講啥？啊？講gì？我一嚟，我只衰，我同你講，我腦啊冇咩用啊，同佢啊，老人啊，我頂一禮拜啦少，禮拜啦，禮拜，我拜啦未記啊。禮拜，我去我朋友參觀，我朋友去參觀啊嘛，然後我媽介伊嘅媽就識嘅，然後我人覺得是朋友嚟啊，然後特別嗰陣時咧，伊嚟美國依度正佢參觀嘛，然後我去隨咗坐喺馬去隨伊媽啦，伊媽本時就啲邊嚟嘅，都好相似嚟，咁啊自己隨講話，講就講幾個數。講幾個數我就聽到只幾個數，我直接笑到講 OK， 我就明年會記，所以我嚟聽講落聽，一同我未記。落人講話咧，我上次都對我係開我係 iPhone 咧，我落嚟嘅。我有呢，我屁死啦！我結果你落我，嗱唔制嘛，我開始我同你講我開嘅啫，啊我就開一落。OK， 我等我落，然後特別我 try 講下佢話會記啦，我之類就是。我會記嗰陣時邦哥嘅，特別邦哥係會記嗰 general 邦哥呢。我聽我慢慢講下先去。即係你朋友咧，就是我只識啊，伊是個零啊。我個人講句講伊爸講伊嘅爸嘅聲，你就伊個佢伊嘅 meditate 咧，伊去講。astral projection 呢嘛。哈。所以伊度我朋友啦，之前就冇。伊度個一支去邦哥 Island， 個伊佢哋 whole family actually， 一度去邦哥 Island 嚟住即係 resort 嚟住。然後伊去住咧，講伊頭先接去，有人住咗就係接伊 resort hotel 接去時候，伊到啲伊國口大門都變到超美㗎。然後
伊講伊邊度抄別，伊在伊嘛，伊在個零啊伊嘛，特別細行個段講，講邊度抄別別使，邊度別使講嘅啦，講嘅時候你 acknowledge 幾啊嘢嚟做，所以伊度講，我伊咪咪講咯，你就是就接 in 學到時嘅啦，然後阿妹時，伊度講，伊度感覺成個有人。看到伊係啥物，我比佢頭一擺先，真係看到無看到。特別伊是伊感覺就講像有，聽到嚟聲少，伊聽到嚟聲是叫伊係聽到聲咋，你無注意聲，伊特別知講是囡仔嚟咯，知哦，伊知講是啥囡仔嘅聲咧，你伊度無，伊度叫伊嘅爸，伊講伊度念，伊度甲伊嘅爸講伊是。伊成日講，伊講伊個 please 叫伊買嚟炒亂啦。你看那係講，伊講，甲你鬼講。第二咩事？伊就對個困上者，伊個厝人嗰困上一間房間，伊困嘅 extra 係割，你看那殺嚟。因為困到啲房間嗰時，伊講，不，對，我冇殺掉。伊講伊 feel 到人 Q 伊卡，伊 feel 到人 Q 伊卡，多啊，就你嚟 Q 伊。你就驚，你就無插，你就講，伊咪講出來，唔驚講伊厝。搞出來人驚，你無插第二咩事？佢困嘅時，個 feel 到伊 Q 伊只看起來時，伊講伊 feel 到嘅時，伊是半困半醒，所以成個含面嘅，看你感覺。伊講伊看起來，伊就看到只查某囡仔喎。只查某囡仔到底伊房間位咋？細漢嘅咋？你煩哪？伊講是煩哪咧？講煩哪壞喎？伊個甲伊 discuss 個講，伊個講你買嚟插亂喂厝人上面啦。然後伊講你若是第二名後尾看到嘅時，第二名時伊個講喂爸，伊講若是你買走我叫我，伊講袂買，伊講阿咪手伊個叫伊甲伊買甲伊佚佗阿咪講，然後。伊度甲伊爸叫伊爸啦，伊成日念經時講，伊叫伊個爸實伊家電連將講，伊叫伊講，若是我買走咧，我叫我爸來啊。然後過了時，伊就靜起啊。第三名都無幫行啊，無聽到鬼啊，無即囡仔無來啊。then 伊對方面幫講對時，伊就甲伊厝人，甲咱特別借掉。然後伊人就伊個 brother 就甲伊講，人去接，他是對來伊 from away from the island 啊，對下去啦，因啲食 dinner 時就講啊，哎呀，你人去啊，邊個買較早是買可能講咧，講攏隨掉下邊下，因為食 haunted 嘅，就啲下邊係 resort。然後伊講，因為有就冇見啊，嘛，你點就啲下邊死去講，然後。伊就死咧，死就驚啦！我死 ，I my god！ 你講反正就走啊嘛，離開你咧，就伊就夾出嚟講咯，甲伊嘅 family 人講，伊看到看咯，係嘛嘈伊咯。所以伊是到底咧，邦國 island 下邊嘅會看到即個查某囡仔鬼咯，係 Q 伊卡。特別伊講伊唔是真正驚喎，伊講 feel 到成個伊被成個 protection 嘅 mode 咧，伊無講。伊無成個講變做就 freak out 嚟驚啦，伊講是 because 伊無解出來人，講伊就自己燒掉嘛。特別伊講下第三隻是伊超別無去了，伊講第二隻講伊講要喊叫伊爸來催伊時嚇，伊幾囡仔無去啊嘛，就係殺起時避就無去啊，伊厝外口避，特別無人避掉，可能一人避掉咧。就啲差唔多80%啦，我講伊講較濟啊，我冇咩記。特別 gist of the whole thing 是要大學平衡，哇！個 impress 我係可以記得冇，我是未記嘅。比賽啦，係啊，點知佢嗱你講你比賽乜時候聽？Oh my god！ 夠有一個掉，讓別人講成我補個 story 起來，我一個聽講到底一寄 email 好啊，到底邊講？你驚啦 ？OK， 人講成別人講成個注下。大媽撲機碰碰講嘅，講別人咧就講這店加開車講，叫大立頭加別使講嚇，別使講有嗎？別使講有幾個數嗎？別使講嗰個啲哦，有啲真係啊嚇，我別人講聲，我喺部機真嘅係攞。然後我去別人個物件咪講我去找我 email 出來。無啦，誒講啊，你講你真驚啊！你
baru講啊，你 Hello，豆嘅嚟啊 ，hello 豆嘅，歡迎。豆嘅呢度到咗 McDonald's 啩？到處除啦，我咪隨你估一個事㗎啦，講一間email 話，死都話我未記咧，上班 email 咧叫我講你嗰幾個事，我就小行像冇當然冇，我講冇時掉你 B 咪叫我都未記起啊，就我就冇記點啦。你亂講，我 in the meantime 我隨一個事。上地呢個數，我聽我咪講啊，嚇，這是未使講啊，微傻啦係講，唔是啦，係講，你是未使講係啊你咩？唔是，未使講，我是Pauline，我Pauline，伊講我唔想愛想了，唔愛上錯。我呢邊嘅我聽我英文係我學，呢邊嘅錯嚟咗。Pauline 應該聽。所以 Pauline 你講緊係咪可以？Pauline 啦，阿冇阿 Pauline 咗。對 ，Pauline 啦，Pauline 係聽啦嘛。Pauline冇嘢啦。OK，我講咁多，唔是講愛講幾個字，我是講。講下，講我聽我咪講，伊講微爽唔是咁啊貴啦，有時講有你 spiritual 物件來嗬。我唔會微爽誒，有你有香，有你炒下。啊。哦。我聽伊講，因為我是Buddhist啊，伊講有一款嘅佛嗬，唔知咩菩薩啦，一來時嗬，伊是夾多啲冇咁落啊。冇咁落嚇。然後依個邊伊是個大啲嗰邊啦，所以有味咯，有一款味，你味就胖胖，阿妹啦，你行，然後味就胖胖時，講唔係講你知。對，我常常味對冇咁落味。我媽特別，我媽就係個冇咁落，阿妹一制就知道個，睇到阿妹行過時，我唔敢講。咁嗰時茉莉花。哦，茉莉花。咁落。我兩個我。高空山咧，是我看能不能行到啲啥？來，我 share 一個，有咁咯，你錄 video 了見，是講你無在下面。個無誒啊，好像 video。但無巴如講，咪講，但是講你有在了見，因為你有在放出個 video 誒。咁誒，就是係咧，你在下面話，伊人暑假是伊人。哦，你講動物園啊？伊咁不清，原來可能伊是唔是講南西嘅厝後尾掉了誒？我唔知，花是女嘅。雞女花。我聽Jagung你 connection 接個出呢喎。是啦 ，because 我冇 internet 啲位厝當今嘛，我。哦，別怪。我internet 嘛。OK， 我剛才這裡告訴你是我係一個聽眾啊，伊真正伊聽正只久了，我希望伊起來講誒，所以特別我突然找到 email， 伊講我看 OK。你講伊是，伊講，對，OK， 我就拖隻踢掉伊阿毛 email 咧換嚟嘅，我講，即個後天，我死我記啲，我死我差唔多未，我那時講我掉老人病啊，未記㗎啦，未記佢裝俾接手做show啊。John 都注意啫，有人40幾歲掉大門銷啫。哎呦，死我嘅驚呢！哎呦，嘢就lead to depression 啊，就係咁樣。哎呦，我是正搞老毛啊，同佢真係未記。你記正即個字，冷靜吞一字。冷靜吞字 ，OK。哎呀，我個 call 未掉，個前名個未過。我等陣我去叫我白腳聲啦，佢見講之後我未過掉。
咁笨隻鏡架了流都唔認咗啊！羅點正講住你歌數啊，係咪？你羅點正係講住你歌數啊？有一個未見哦，啲 repeat 上嘅物件，頭先我講最白嘅啦，嚇有咩？冇啦，講拔刀啦。哦，我等我都隻巴妹，隻巴了，自己妹。咩嘢？我試啊！我看我 now 啊，我試我特別想這物件咧，我特別想 reorder 過，我 fragmented 咗嚟。阿 John 咧 YouTube 個位咁自己有。unsubscribe。直接 unsubscribe 啊！OK， 當今我看 OK，no OK， 所以我就特意用伊按摩反應啦嚇，這是伊巴魯幾節整年啦，伊樣到1000個20幾啦，到去合仔，了去了。Danube 啊，攞隻 Danube 喎 ，Danube 啊，然後到教兵嗰咧幾名合兵一名，然後過一時到教合仔就去 shopping 啦，到啲就 hotel 咪做，別使講大嘟辣嘟嘅啊，然後時一教合兵嘅時就 check in 咯，然後伊講伊一間聽講啦，伊是，或者你個起來講啦，我嗰邊嘅老人。我即係希望佢嚟講就特別arrange 佢，然後是依度呢個冇好嘅畫面個，依度講依度把特別依個關係，是特別 check in hotel 嘅時候，即房間嘅時，依度放依個紅教嘅歌嘅咋，依隻 MP3 player 啊，依度放啲紅教嘅歌，然後就放到啲依個即個房間位咋。然後伊就幫你幫你紅教歌，但後尾幫啲人啲 check out 啦。應該這是伊特別成日做嘅關係，一去到 hotel 就是幫你看啦。然後伊到6點嘅時候，伊到出去食 dinner， 然後就出去食飯，然後對嚟 hotel 嘅時候，甲8點啦，可能9點鐘食飯。伊到甲伊幫Before we went out, immediately to shop. He got me to take my wife's white cane before we went out. 伊是前面啊，所以我冇講伊講 white cane 是唔是？伊前伊波是前面本我唔知。然後 anyway， 伊就到伊嘅房間嘅時候，伊嘅 MP3 哦，嗰啲放條let me get my It's still playing the SMS. I hear that we checked in earlier. My wife and I noticed there's foul smell. 哦，對，伊個講較早時 check in 嘅時候，伊冇甲伊就味臭味。所以我想到這個事就看，伊講你味道臭味，然後是伊講伊冇去臭味啦，所以特別放嘅 Christian 嘅歌特啲喺邊放。然後伊講伊對去 hotel， 伊都對去對，伊都對去舉伊嘅當家，伊嘅前面伊嘅。我嘅當家 my wife's white cane before we went out for shopping。所以出去食飽對嚟時，就去舉伊當家，舉伊嘅當家嘅時，伊嘅8點嘅時，伊個放條 Christian 嘅歌個，到9點冇 shopping 對嚟嘅時候，around there because we have booked a massage at 10 p.m. Upon reaching， 伊就不對去伊嘅房間，我對伊 book hotel massage 10點，所以9點冇對個 hotel 房間，伊講伊搞伊 hotel 嘅時602房間。伊講，伊就感覺到伊個 MP3 嘅 play music 嚇，放嘅歌嚇，唔是伊個 Christian 嘅歌嚟咋，放咗邊中學有呀？嚇？邊中學有呀？唔是嗰個好料，泰國歌，泰國歌係 disco 嚟講，真係啊！哈，泰 disco 嘅歌仔哦，了附近，了咪試下，呢度。伊人頭尾比較背嘅，即係Mayam嘛背 Dreamcatcher no。哦，出誒Mayam比較背，Dreamcatcher 嚟啊，咪好咧。看你 Dreamcatcher 變到 Ghostcatcher 去。Dreamcatcher 呢阿爸部明日背背佢。
做呢就係閃冷嗰啲哦。No，是愛 catch 一個人看無好嘅物件。冇幾間啦，落海你邊個啦？我等我，你閃家爬到啊你估阿妹有閃家阿妹？阿妹閃家，怕太困了。係咪呢個時候？你就唔跳講埋。了時候咧，講。แล้วมาสิอีก็ไอ้เก่าเลยปังเกะอีผูกี้我個 read 咗佢嚟去แล้วอีเก่าไอ้ปังเกงสิแล้วก่อนจีปังเกงสิเหรออีตัว那條 disco 什麼 disco 歌我唔知 disco 歌咩是講 disco song 啦你講依度 rasa 心冇好事啊啦有一講依度開門是依度淡薄驚嚇咯แล้วอีบ่มือจุ่มสุดแล้วมัน開門แล้วอีก講อีลูก聽到冇上面嘅冇對片咧依係咩嚟อี講ลูก聽到上邊冇對片咧แล้วอี講冇啊你講叫注意聽伊歌看แล้ว紅顯冇個聽到伊嘅閃歌的แล้วอี是依度 I don't know how to call her 是啥伊叫伊去拍電腦嚇，伊個 sister 就冇上 room 嘅，然後 sister 我 call 咧，伊甲伊翁就出來，然後 all of us had to，你係個老人聽到，所以唔是一人呢，唔是一兩人呢，即係伊個兩 another two couple 們出來們聽到咯，然後伊個 brother-in-law 咧就割一枚，割幾刀，然後枚住到南邊去，然後。伊每塊是唔是係試過？伊每塊是確即係鉗就綁緊個啦，因為伊是前面嘛，所以就割一枚。然後 after 割幾刀嘅時候，伊度好像係 my friend from room， 伊拉康拉嘅綁緊條枚，佢叫去啲 hotel 嘅位hotel people 度。然後我聽到 disco 嘅歌，是啥咩哦？然後伊就叫落去樓下 contact 伊個 hotel 嘅即 staff 啦，然後 hotel staff 嘅 housekeeping 嘅人就起來伊個妹嚟咗。然後伊講伊個伊就問 housekeeping， 哦不，伊講伊個 housekeeping 人開伊妹啊，伊味道超細味嘅啦，我就啲房間嘅。然後伊 music 個 still 放掉咧閃嘅 disco 嘅歌嘅咋。然後伊對伊包唔是前面，啊，伊講伊包 later 係。發覺到講伊到底開門嘅時，伊個財經啊，伊個財經嘅會開多掉，因為伊個 hotel 嘅格冇拆落去個，然後 hotel 都在 hotel room 度被拆咧格，一個伊個 hotel 嘅會計開，特別講伊個 brother-in-law 本咁發覺到講人自己伊個人就開門超別是伊個財經嘅會開掉，一當佢冇幾長啊，然後伊講伊個燈條冚個了，為伊個門。伊個門個了無開開個了咋，伊個窗仔個了冚掉啦，無開就對啦。แล้ว伊人講會叫換房間咯，แล้ว伊個I know that this is a spiritual attack. The sound伊個伊超味 comes from demonic spirit. แล้ว我講這我冇這是新嘅，然後咧有時個 receptionist argue 講要換房間，咧伊個tour guide講。甲伊 hotel manager 講，就叫人換房間咯。有時後尾係 we went up to 6th floor。แล้ว before 這是新嘅 information，你話要夾電子電話啦。咁 before 教我不去房間，哦對，咧伊 hotel manager 走去伊房間後，要甲換房間時，伊講伊念成咁在咧閃嘅經嘅款咋，念嘅經一個開門啊。你喺下時啲開門嘅時，冇伊個 music 㗎啦，就對起伊個 Christian 嚟講啦。哦，哇，幾好㗎！但係我講 because the hotel was full, we end up not having another room, but got the split up to sleep with our friend's room. 哦，所以冇換條房間 hotel 滿嘅時候，所以直頭去困喺伊個朋友嘅房間。即係當聽到響告訴佢啦，唔是學到摸咧開咧房間我人嘅。Yeah, he was my classmate first, and then Nicholas
我们大家没这个没。The friend of mine best public hotel. We want to share the next episode. Take me. Go to another point I forgot to tell you is on Sunday morning, one of my blind friends suddenly passed away due to brain hemorrhage. He was my classmate from standard 2 to 6 in St. Nicholas Home. We met up in Citadel Hotel Penang on Baru Gogwe. Do the reunion lunch. Now it's supposed to keep it true, but they siege it of Hari Raya. It's supposed to keep it true, but this friend of mine bask at public area to earn a living. Oh, he loved to play rock music. Oh, this is you. Because he play rock music, he朋友把那个死去就伊唔知啊。Anyway， 这是我这条你若是有机会起来听下，你有起來講下，你來講啦，然後叫伊輔助伊，叫伊起來自己講嘅幾個數幾來嘛。叫啊！你想看去你 hotel room 嚟看 ，hotel room 那是比較臭味啊，不打蠻大咯，頂。是啊，我差唔多要去到 hotel， 我計驚啦，當然笑掉。你冇去到 hotel 是咁樣嚟驚，你若是去一人 travel 是去到 hotel 是就驚。啊，我想我一人 travel 一人。要嚟講話，你有拄過哦？actually 一刀呢泰國嘅。啊，要辦 disco 嘅啩？佢真係想。冇，伊唔是辦 disco 嘅啩 ，because that time 我去 business trip，然後伊嘅 customer book 互我攞嚟 room， 特別 each room 是有攞嚟 single bed 嘅啦，所以伊幫互我是 last room， 真係奇怪嘅，我隔安咗係哦，別開門嘅啫。我 friend 嘅 room 會開掉，我落去樓下叫佢哋 receptionist 教我開，伊就起來後 the same way 我係隔嗬。一開咗就，要黏啊！冇黏，特別是成 last room 嚟，你我就照起房間，我就感覺冇咩對皮了誒。對落去哦。對落開掉去，對落開掉去，所以我照起嘅時候，我 flush 對落，我 flush 對落，你我開 tap 嘅水。我想嘅。我開咧時，我感覺冇咩對皮咧，我就講喂，嗰啲講我講。I think you stand by 啦。I don't think I can sleep。我講我 anytime 會嚟 knock on the door 咧，伊個 receptionist 聽到伊講，actually your door and your colleague door is connected link connected。The funny part 是我 colleague try to open 伊下個 room 嘅connected door 開，我嘅 room 嘅 connected door 被開。แล้ว我就講我自己講，OK， 不要緊，我講我 friend 講 ，you just leave your connected door open just in case or you bang the door if anything happen 啊。แล้ว我就講 I'm going to unpack my thing。แล้ว我就開電視機，the worst part is 我未記下下咧唔是 extension plug 啊，講係樣係。แล้ว我มา try คุย e-drawer 咯我 try คุย e-drawer the moment 我คุย drawer 嘅時候我看到攞嚟 Bible แล้ว我就講oh fuck 我當面同我當時講嘢看到 Bible แล้ว我 push 對 e-drawer 看到 Bible 時足嘅看 Bible 時 Bible 有開掉嘅冇 Bible 冇開係有攞本我就感覺冇咩對比 because 較濟冇人係個攞本 Bibleแล้ว我就 push 對伊 Bible แล้ว我就搞自己講哦 shit 啦做好啊哎呀開電視機啦咪關啦咪困啦半未困啦開咗電視機 back 我唔記得 send email 啦嗬我就係開電視機呢 every channel 不是鬼嘅 every channel 不是鬼哦我計講我頭冇觀察啊我計講哦是別使我開門夜時開門啊你過去喂嗰啲 room 我開門啊好嘅就你每個月開你想學你當面晒 lucky 啊你解啊冇的點嗰個奇怪事，就moment我出去啊，我開門時我聽到我 toilet flush。แล้ว我講哦 shit， แล้ว我開門嘛，แล้ว我開門我講誒，你陪我去樓下換 room 啦，我講別使啊，我感覺前日冇對皮啊。แล้ว伊講 room full 咧別使，แล้ว我嗰啲嚟講啊，冇我講 exchange room 係咪？แล้ว我講 OK 啦，因為打波我就冇咪講我講 exchange 啦，伊會。伊講我講 OK， then 伊講but then you don't lock the door first, let me feel the room。你一行入去5 minutes 伊來敲門講I think you pack your thing tonight you come over my room and sleep。伊本感覺對冇對皮啊？伊感覺冇對皮 ，because the moment 伊入去哦。冇啦 ，because 伊 room 攞嚟個咧有 single bed 咧，攞嚟 single bed。
然後咧，伊拍習慣搬入去了，係咧，伊the moment伊行入去無久呢，嗬，伊看咧，伊講，I think I help you pack the thing, come let's go。伊甲我講，哎呀，撲街！你望換過去，係咧，伊 room but the whole night 我人本未困 ，because 我人成時聽到隔壁有聲 ，which is my room 啦。所以就開掉會哦，未困。你聽到咩聲？It's like 隔壁有人大聲呵咯，有人大聲 ，you know sometimes 你在喺你 hotel 哦，伊個 wall 有當時會聽到嘛，成個人拔到物件，還是長啲看門下咧。because you can feel that 成個有人大病 ，and it's the last room。then 我甲我你講，never mind， 我人到這邊就天貴，我人換 hotel。哦，緊走啊！有，the moment 我隔離 supplier 講，it's okay we book our room 走。because 我人hotel 伊唔是直直有 Bible 嘅咩？佢哋 hotel 大經堂經本有嘅唔是？是啊，特別伊 Bible 係其實伊是可能兩經，伊唔是嚟個房嘅。I think 有講過 if Bible 到if 你自己隻 room Bible 開掉嗬，本身唔是隻 good sign 嚟。哦。所以等我隻開了，我看那本 Bible 嘅時候，我講正啦了，冚塞到對自己 ，I just pretend 塞到自己，啦，去開電視機，我隻開，隔離本是開 every channel 本是咗。你冇開少年？少年講幾個數？你講幾個數 ？Because 我哋 every channel next everyone 不是幾個數，我哋感覺條寫是 is a sign 啊，我感覺到哇，冇咩對皮啊，我講笑了爛咗我。我看你真假，你真假，你關了冇？脫掉。咦，cute。真個。Because last time 個 colleague 咧，睇下嗬冇啊，睇下我是 alone 呀，所以我 travel 嗬本是特登，本是一人嚟，所以我特登去有咧 place 啊，嚟說講 Bangkok 嗬 ，I try not to pick those place 像以為我看只 review 哦，แล้ว我去我驚。你阿妹困嘅時啊，你冚開啊，你開邊條鏡嚟開多數嚟聽。我冇so 我睇到只 practice。No matter what travel Europe 或 Asia 都好嗬 ，every time 我困嘅時候，我袋嚟去開，แล้ว我留一個開到bedroom 入邊 light 嘅開，แล้ว電視機開掉，แล้ว我去困。有時咁開掉開嗬，你對咧開架機啲啊，緊你開開，我驚 OK 啊，你個開電視機。真係電視機看你請嘅，先知道到底電視機是人看的，對不對？你 4D 出來擺出來。冇，我特登開下你 channel，成日講有下你 action movie 嘅。小牌，我特登開 action movie 嘅，所以伊 no matter 我困個一半起嘅時看到個導片拍過去慢慢拍。開日本嘅時間起來看到鬼戲安怎？你起來看到鬼戲？冇佢驚做唔驚？看到咧我傻傻咧，喺佢，你就個聽到聲嘅，普通話。會驚都唔驚吧？冇 choice，但是都特別一人 travel no choice。係啦，因為我當然好像實到我個驚。但係我 friend 我去 last year 我去 East 到East Fair 到 Germany 嘅時候，我 supply 一條哇！我聽人哋講嘅時候，我講 Can you do stop it？ 我講我叫咩鬼款？我聽講。伊甲伊 brother 去，but then 我掟唔掉button。伊甲伊 brother 出咗去 but different room because 伊 brother 坐伊 wife 去嘛。then 樣本是想，伊是有隻新嘅，伊講嗰樣去 shopping。then 伊 actually 大一兩節嘅時是 OK， 伊講第三節嘅時候樣去 shopping 啊嘛，所以佢喺你 shopping 嘅 bag 啊 plastic bag 係到伊嘅 bed 嘅表。伊講嗬阿妹嗬 suddenly around 2+ 嘅時聽到人成日敲伊做落啊。Ketupat dah soy. Ketupat otak cengok ha. Silang bin ketupat ikia le message 我了嘛。像 Rosma 喺邊啊？
頭先我 scroll Facebook 嘅時，我看到一條小影啫噃，係人白頭毛起來，咱影嘅時你可以看隻人今日早起個翕嘅，係人白頭毛起來吼，伊面上頭先係一圈嘅。猜過是豬豬，我知啊，隻榴蓮你好，隻榴蓮你好，一隻條妹。哦，問你衰啦 ，OK， 你講到對貴嘅。因為講伊個講可能咧，伊見起來，特別伊 feel 到是一個解來喺房間，遐位唔驚。哦，即係坐落先啊！啊，伊遐位坐落嘅物件咯，我甲伊講，哦。我講唔係個教我講，我甲伊講 ，today is my last day，我係陪我甲伊講，今日我免困，我甲伊講。你冇嚟教你拍嘅。經濟時候我教英嘅時，我咪是大 hotel 不嬲當 reception 喺 hotel，然後時我去教誒 upgrade 我人 because 我教英 upgrade 我去即 suite 嘛。伊房間本時候會一間嘅，我都冇驚啦。唔係，人講唔係大後尾房 last room 喎。特別好 ，actually 冇我唔是後尾嘅，安裝嘅是後尾嚇。等我想下我房間，特別冇我房間是 second to the last one。我去嚇，即我 left side 有一間我人嘅房，另外房過去過一間個，下邊嘅是屬於 last room 咯，特別是我唔是 last room。特別 anyway 房一隻爽啦，我之前咧是隻爽，學到隻爽嚟講下，我就未記講有貴啊咯。對啦，特別我感覺到，但是我真衰，但係我 outdoor trip 嗬，我一人其實因特別都學我攞嚟 bed，我唔知係咩數，攞嚟 single bed。我是個攞 single bed 嚟我是個攞 single bed，and then 我攞 single bed。But the thing 是，你攞嚟 single bed 嗬，人講你特別 occupy 喺你 bed 咧。嚇，對。你叫你衫，我係來，我特別是愛穿嘅衫，我就衫我係到入邊。對 ，but then 有陣時是 short one 嘛。舊衣嚟。我夾舊衣褲嚟，你借到舊衣頂面咗。我特登掂佢啦。看到一個咁樣係。你看那是你冇用嘅名稱下，你直接對那是你看到就去請起來是一個名稱啦，有人嘅印啊喺入邊。Oh my god！ 你看到係假，你可能困過假喺入邊。可是我 specifically request 嘅嘛，我特登我 travel 嘅時講，我愛一個 king size bed。我特登 request 嘅。我計特登計有 request 哦，特登我們掉攞嚟 bed，特登我去 China 本時上嚟講，好我攞嚟 bed 咧，伊個 bathroom 安尼大間，我大了我唔驚，我到lift 嗰邊起啊，都要驚啊，個介灰了，你知我問伊喺你 reception 我講，我還沒數我走嘅時，我走正灰了。我假如講我一個 female 大，亂唔是應該係我個 lift 咩？你學我記個呢灰，我沒數我走個了隻 direction，我本未曉，我講我不要看到來字啦，走個隻 direction 咯。無論哪個隻 option 是講你搞緊嗰邊嘅是你會使改嘅 staff tour 嘛，但是講樣有房間，伊嘛是行路去之類。你咪四字啦，個人拖嘅事啊！你個人拖嘅時陣，等頭路嚟貴嘅房間。我學計啊，唔記得無學我樣講存一個房，and then 我 room 個無 window 嘅啫喲，有一個正大嘅燈，無正大嘅燈咧，我個正 happy 講，有個燈好開 ，maybe 有 sunlight 之類，看壁就有啊。就係開個燈壁嘅。你個較影嘅，個報紙頭拍掉啊！啊，報紙頭嘅，所以等我到咗嗰時，我到廣州時，我頭是食無成日對去咯 ，because 無人啊。我一人啊，我當然到 room 入邊我 mirror 我 iPad 到伊個電視機搞我 housemate Skype 喎。No choice 啊！我講 lose Skype 啊！我只俾 Skype 啲新加坡嘅啊！看啦，住有影我咪 Skype 咯，為乜都會影我本 Skype 咯。你咪當咪是幫邊啲Hokkien episode 嚟看咯 YouTube 嘅。你咪幫貴嘅 OK 啦。即係特別咪是龍係阿龍 travel 嘅事啊！一隻特別幫邊啲Hokkien啊！阿龍真係得咯呢。because 人講特往聽可能唔見係哦，一樣嘅 attract 人來啊，
something like that 啦。頂到我一個 housemate 講，我人看翻嚟戲是講 something 啊，反正會 attract 人啊。人不愛聽嘛，人不愛記，不啷講係唔叫名無名。聽還是講？我人講人聽。就打邊啲學嘅錄音嘅事。你這點都冇鬼告訴我這點。冇啊，我就是暗看下咪鬼。你暗冇鬼嘅咩？暗講你告訴我，啥新人講你告訴我。冇咩有啊，一般冇咩興。即係冇咩興暗講啊？嚇？幫冇咩來，冇人來啊。哦。即係物件每一個啦，火車就到來我暗嘅嘛。哦，火車你當去教官，火車冇嘢。當冇佢就嚟啊，佢就落步啊。學掉。咩做？我別叫，叫得做咩？冇，你講你特別 travel 時幫邊啲學嘅？對啊，困嘅事。因為我困嘅時，我冇聽到聲，我未困㗎。所以幫邊啲學嘅幾個時聽會驚。你就是喎，因為我驚講，人家上店了，我聽不係聽。對。我平常時我困嘅時，我覺得是 either 係開邊啲學嘅，啊冇是開 Korean radio，啊冇是開 Golden Girls 嚟。棒。甲流拽聲了，我梗係困。我未喎，我上到聲我未困喎。我冇聲未。Actually same 啊 ，because 我本身 light sleeper 嘛，所以我有陣時我咁樣開掉戲啊，可能困。Because at least 你困嘅時候，你聽到戲嘅聲嗬 ，before 你 sleep 嘅時，你 already 你 brain 講哦 ，there's a movie， 你別學別行聲來 distract 你知啊。你兩樣嘢聽到乜事？You just take it as a movie 咯。我到學到困嘅時，開電視機嘅時候啦。我上面見啊。係咪？睇下面。你我教你講把那讀講 story。那讀講嚟啦。古早嘅時，打嘅時叫往去 travel 啦。然後有一人 call 阿哥，我 temple call 阿哥。伊講伊個 emergency 吼，叫人掉，成掉환了啦。然叫我係咪對嚟？我哥講未嘛，我哋 travelling 㗎嘛。然伊人，你都過下你那度講赤色喎。嗰啲就講赤色。做魚膠，第二嘅。伊係人唔使做去得罪了伊啊，點辦到對為嘅係咩啊？你喂人嚟話啱講叫咗，係人位冇事啦。Within 7 days 入邊嗬，伊人80位去。我uncle 請下你就講來時候呀，伊人講咩啊？我買幫伊刷。所以就對阿爺。有工作面。要講下，要講。伊做錯物件，伊實是得罪了伊。然後我人個我條當時出嚟講耍，特別講未耍咧，講7日那邊俾伊名，你7日那邊燒。你一丟是係咩理由啊？I mean，伊係怎死？伊是成啊？一丟是安怎會再丟？伊是破病㗎？係咪？伊成你成條背咧是實奇怪嚇咯，一個破病。佢看老公看袂好咧，老公都唔介意。你條 process 是奇怪是安怎？是成個講成講起㗎，係咪？因 process 是何樣成講可能特別，我記得特別啱嘅，好像一路 start 咧。就會樣看路是無相嘅，我看過樣嗬 process 是嗬，你看嘅不愛讀愛嗬嚇，真個你。我冇幾長了。係咯，你嗰陣。當時我係騎馬唔掉嘅，然後我騎馬，伊無上時間講嘅，然後咧伊掉人下講頭可以。你騎馬是你即個佢講講緊嘅馬啊？不啦，我係馬都係騎馬。然後伊無上時喺物件嘛，然後伊掉落講頭咗，
用了落去光头，那伊就奇怪咯，那伊厝只迄鱼啊，真正只水了，规只香港湖啊，湖只有。你一堆就一定就 same day 一堆個厝哦，伊呼死個了。喲，then after that 是開始大我厝嘛，我厝規間below呢，樣啲因為佢我uncle 嗬，咪拖起來我，伊唔敢接我啱啦。哦，然後 after that 是我再講唔愛接哈。然後 after that 是伊唔見嗰個騙我喎。佢當呢個變觀音媽啦、觀公啦、含面啦之類嘅了。哦，我是觀音媽，我家族，我是家調，我是含面。哦，就是咁咯。哦，你後尾再條什麼鬼嚟？一時你上冷落降頭嘅物件。哦，降頭，你唔係特別 check 上降雞上降啊？還是啷做掉？我冇 check，即係上，還是。我以前講以前三年邊只做啊，喺數就學下，有呢只數學下，我就看到我唔聽見啊。哇！佢唔開始我一個10幾啦，我一個學下嘅數，只做啊，喲，啷個驚鬼嘅是驚降頭？降頭啦，降頭啊驚！鬼唔是 actually 就 dangerous， 有啲鬼嗬，因為佢係提示啊，因有啲綁了，跌了路咪綁路嘅。哦，但係我咪去食就成日話。有時無食，有時我較早時我係暗到時去咗，一陣我無做飯，就想大我喺你為了咗，喺鬼日古講一邊嘢面，我是一陣我換嘅數。哦，然後冇，然後暗冇個早起，我哋鬼掉俾掉鬼。叫掉，有叫掉。我知啦，落光頭嘅，嗰陣時冇是你落光頭邊 ，after that 成日笑到這啊，你係咁解冇好事呢？嗬，就咁解講，so actually end up 喺人境裏邊。哦，特別有你就光頭，maybe 是 already psychologically 有 problem 咧。你一啲嘅我講啦，我I think我覺得接鬼玩嘅講都冇數咧。你成一定對佢手啦嗬，所以買食嘅係呢就有佢接對佢接上鏡咯。哦，我這裡掉價嘅講數，我冇講數。一時 OK，我because我有時呢我有啥做，特別嚟 counseling， 這裡嗱有即係mental health 嘅 issues 啦。So anyway，伊是講一間I will change the some details because it是別人告訴哈。Anyway， so 這伊個 parents 就帶一間人來啦嚇 ，OK， 一個大波咯 ，OK， so 是迄個伊這大波呢，伊就是 actually 可到 hospital 有時 diagnose as paranoid schizophrenic 嘅咯。So 伊就是然後就來咧是然後伊掉怪濟年啊喂，然後要 control medicated 有，然後伊 just 嚟講伊成食藥，伊就成公共嘅款咯，然後就 actually nothing much 嚟講，你會解 communicate because 你解講我啊，伊有時啥有引路無引路，引路無引路嘅款。serious 啦 case。So anyway， so 就是 just do what we can， 但是然後阿妹咧是大家，然後問解嘢，然後因為然後講，I think 嘅時候大家 parents 講嘅時候。所以咧又咧嘢問你講哦，如果講落派嘢啦，如果有時伊เป็น violent 咧，伊派伊 parents 咯，嚇，然後伊就講啊，哦，伊這類事係咪啊？伊講伊 start 嘅時啊，伊就講佢是講看到啊，人對咯，講是看到case嚇，有物件對，嚇，其他路啊嚇，伊就。講目睭尾直直看到人對調伊行啊，然後暗暝嚇，伊要困嘅時啊嚇，迄人就是這邊到伊耳仔位直直叫伊做物件，啊，有時講去害死人啊嚇，所以anyway，咱就是講
伊讲哦，啊去买红光啊，红光咪讲讲人對，那得咧咪只要手指。無啊，伊是 typical， 這是假 typical 嘅 schizophrenic。我唔知啦，那得。ลูกขี้เอาข้อลูกขี้ละข้ออมอลูกมาแต่ลูกก้อง schizophrenia แล้วยังคิดควานหรือตรงนั้นคิดควาอังกงนี่อังกงแต่กงก็ตัวสีมีอุปกรณ์ชี้เดียวเยอะว่าจูมันสิดีเขาก็โอเคควาอังกงจูมันสิเด็กเหี้ยแล้วสิเรายังช็อกอะไรช่วยช็อกที่ hospital 即成日講以前原來會講，如果人有 family 一個嘅嘛，所以人都無可以講大小人勁啦。以前有做咩事咪主要講實嘢，大家之前我哋可能咯。something 我哋可能係個。你講啥即係阿 boy 是唔是？阿 boy 是唔是 schizophrenic？ 阿 boy 啊，阿 boy Yeah, maybe. 那係叫阿 boy 哦，係幾時阿 boy？ 係幾時啦？我想要叫阿 boy， 唔係阿 boy， 其實阿 boy actor， 我叫起來阿羅迪莊啊。你叫人講塔咩森啊？對，叫人講塔咩森。嗰個出去啦，故意講什麼？即別使講嘅，使講啊！未使講就使講啦，梗係 confuse 咗，你老師。未使講就使講，就使能講，未使講。未使講啊。OK， 這是 happen 是估嘅啦，估就是啦。我 brother 佢早咧去 visit friend 在蘭卡督嘅啦。所以咪是 sometimes 你去 visit friend 都有出去嘛，出去咧，所以到時伊樣咪是 quite late 啦，你樣厝咯，所以咪是換車停喺 traffic light， 然後停喺 traffic light 講話冇去注意啊嚇，然後看到兩個人走過一車，是啊，所以冇去注意 ，OK， 嗱見啦，就兩個人走過，看到兩個囡仔嚟 teenage 你看啦，你係咪走過一車意思是講走過頭前啊？一停就伊停嘅 traffic light 嘛，伊邊車，伊邊車兩個囡仔10幾歲嘅，佢走過，到邊嘅，所以嚟閃過看到兩個囡仔冇去注意啊，佢看，啊，對咧咪是看，佢就過迄個人咯，嗰時冇去睇啦，係看過迄個兩個人走咗，一 parallel 就係兩個人走，成個 jogging 啊，係就 parallel，所以冇插關自己看過啊，看快本就冇。咧，即係奇怪，迄人會對過一車咋，所以我 brother 咪介 friend 人看者咯，看者，喲，無頭嘅喎，無頭喎，斜講啊，咧無。兩人就在門看到相，無出聲啦，唔看到是無頭，我哥講，即個隨時我哥講啊，咦，無頭啊，無人兩人唔敢出聲。看驚啊！斜講啊，咧無久咧，我粒頭大尾對來。一走就見頭不夠流。The strange， 你奇怪物件咧是嗬，迄個人哦會走快過車啊，但是所以我嘅 brother 去看者，怎麼說？安尼勁，安尼厲害嘅隻快車，我看你見了佢會對過來。早起阿妹啊，你講？伊是唔是只暗9點啊？嚟，落定啊，唔是正得個啦。我呢，得落啊，得落去。蘭卡督嚟哦。哦，佢嘅蘭卡督嘅爽嘅。我嗰時候我經常對兩個出去，我係兩個跳檔嘅。佢咧講佢數嘅嘛，然後開始一塊掉嘅，所以手嘅時候最低咯。你講啦，即係我係那邊個是你徛的啊？我看別啲比我快啲。就查某誒，那這應該是就摩托 accident 嘅。我講阿哥，但是無關我是囡仔嘅，真係是。就個人講啊 ，train 喎咯。你古早時我啱做菜潮島嘅嘛。係超多是咩？超多。
講下你是未曉聽。跳到上面嗰個鬼死去咧，是一杯被鬼叫嘅。係啊 ，when go to the level，行去yang ikut le in life 啦。嚇。喂 uncle yang諗是可以看到，因講真正濟嚟排隊，嚟玩成條道行啊。啊，咁啦，未來啦。真濟講，你看一個嗬，伊一個安迪嗬，伊有48年嘅嘅嘢。喲，48年嘅。The thing is that 伊未去 next life because 嗬，伊係連續嚇，伊嘅怨氣啊，is it 係連伊嘅。It still be revenge on 人係種啊。嚇。當面 whatever happened to 伊古渣啦，所以做了這邊18年嘅。哦。有當機我嚟偷橋道當機。然後我有時玩看到我已經了頭嘅手喎，你看過一個阿媽看了伊順來本。你看未到啦，你阿哥看到。我操！笑啊！我都喺度暗度下，特別我未見啊 ，OK？ 呀，你啦，都我特別我只咖喱，只看下你讀第二白來，我暗笑。暗做咩？嚇，人只出味咯。暗做？伊可是伊二白是more like 加教講我心嘅啫。你伊讀白是較 serious 嘅，有時二白來後成日講有時候伊上呢教你講，我走啊路啊讀白咩來，我走。你走。其實嘛，Oh my god！我當落音時，你聽 about 1 minute 18 seconds，係邊個是我佢 computer freeze 嘅，定嘅。哦。哎呦，sorry， continue 講。有事。真係聲，我聲得去，我聲去，走去聲，我冇咪講啊。It's a sign 掉，我可能是真係 sign 掉。我大媽生鬼那隻鬼你出來轉。Oh my god！我出過應該是鬼那隻，我鬼那隻對了路啊轉。John 做咩後嗰隻冷邊呢？你咪自敗。這隻冷邊呢？都看到冇啦，我看到。得咯，哦，這裡外面啊。哎 poster。大媽係什麼啊？哎，ketupat來，教我講。伊出啊，ketupat來。講，跟住第一，我聽人講夠啦。你唔講嘢搬厝啊咩？搬咗。搬定。搬嘢嘛？哦。搬嚟。搬嚟。哦 ，OK。我講啦，我顧住你啊。嚇，個字是未使講嘅事。未使講。你講問講。這裡食底呢啦，這是大吉隆坡嘅大係你這裡落去什麼嘢那邊嘅嘢，大依 area 是叫這嘟啊。這嘟是嘟 ras 呀。啊。我哋啲講噶啦。佢俾住嚟 highway 佢Taman Kontut 呀。我知，Taman 我係你冇知，我係安哥度後邊嘅，我安哥度最嘟嘅嘛。嗰邊有一個 oxidation pond 咧，你阿妹有冇望下了嘛？哦。對。古早咧係你 highway 咧。我唔知喺邊度望，特別係你，我唔知嚇。有 oxidation pond 啦，有阿妹就嚟望了嘅。and then 古早係你落咧是望嘅了咧。我哋即係政府咧冇去插翻嘅，有 disclose 啦，講住 body 咁樣係 claim 嘅 claim，因冇人 claim，有時冇嘢嘅嘅冚嘅了落去，所以就落是隻垃圾嘅。係啊，咁我係 brother-in-law 咧，有時時換車，伊佢就一直到嗰邊嘅見家邊嘅嘛，所以換車換過嗰邊時嗬，人 feel 到人 Q 卡。Q 卡乜係流嚟？
係咪？你講 Q 卡啦咪？Q 嘅卡唔係立瑞。哦喲，多乜咗啦？佢拿到一條啊，所以 normally 一種量咧超過9點10點買對下邊買貴條加回落咯。哦。看暗班，黑邊就垃圾。我咁大邊嘅，但我真記佢哋拿到貴黑邊 ，because 係你 oxidation point 邊一邊有一條路通去暗班嘅嘛。所以你行係你 highway 呢，你看到 left hand side 靠了望嘅。哦。你看到咯 ，is just feel 人 Q 卡 Q 卡。耶。冇看到垃圾嘅。阿咗我走咗去啊。去到咯。去下邊咯，快 Q 卡。唔係啦 ，Q 瑞卡啦，唔是 Q 瑞卡嘛，你在話嘛？係咪咩笑掉係？係是係講就係邊有嘅冷氣入邊，係你喺度攞老講。我有估一個，是lately 會記我是lately 去 Korea 嘛？對，會記。so 我諗係去係你哋啦，嘟食飯。應該是杭州應該在啦，嗰啲평嘟嚟，평嘟嚟。So 你去 North Korea 咩？冇啦。嘟 tax 啊，嘟 tax 啊。嘟평창嚟。평창係你 Olympic 嗰邊啊 ，in between 啊，未過過啦 ，borderline 啊。冇평창 Olympic 邊我冇見 North Korea 啦，但係嗰下邊一個叫hotel 馬嘟嗰下邊我張8第單是張8啊我搞我 sister 查某囝困嘛，然我because 我隔壁嘅房間過來嘛，我 sister 過來嘛，第單時我去查我叫我 sister 過來嘛。回來啊！我聽到人叫我咋，像叫我咋。你叫你名啊？叫我名，伊想名字呐，你大一號，我叫你名 Joanna，Joanna，所以我當我 sister 就，我就咩咯，什麼數，咋？我沉醉嘅，什麼數？就我想because我想我 sister，伊就冇結困啊嘛，所以我人個了人困個了嘛，所以我想我 sister 就幫妹。講是想叫我咋，咁醫生Joanna，我係咪數？咁我聽冇聲，你開嘴，佢在聽人叫我，你看，所以 after that 我就覺得冇對路，我都冇人應我，因為我冚嘴嘅，所以出去時我都看到我指那邊夾生嘅，我講你是唔是叫我？伊講冇啊，所以 after that 我能 check out 佢哋 hotel 啦嗬。我就問咯，我同佢講我落去收時，落收時，我問佢，你出嚟冇叫我？冇啊，係咪數？伊講我聽到人叫我就 typical 嘅 Malaysian 嘅人叫我，上個路嘅聲啊，你看嘢，我冇啊，伊講是唔是人上個講福建話？伊講嚇，我講嚇，所以講有一大所謂大我人大 B&B 嘛，我聽到人上個唔是叫伊。是人生講話，實聽到講福建話特別我個 B&B left right 嗰陣是 Korean 嘅嘛，所以就奇怪咯。一上來聽到人上個講 whatever， 就起哄 whatever。特別講聽下，有啲鬼嘢啊，一人出，讓佢你聽到，你看到，但是就你看到，尤其是聽到嘅聲嚇，樣是對迄個成個你識物嘅人嘅聲。特別所以有時個人鬼仔叫當鄧人嘅名，冇咪是，不我咪即係鬼背嘅你會用，是用咧，不可能只隻鬼有聽邊啲學嘅博家先有講嘅。所以我講係神鬼來就係這樣咯。阿龍你講咩？阿龍，你聽到見嘅聲是會嘅咋？會聲是見真係。你聽到見嘅聲是會，你聽到會嘅聲是見。呀，黐孖筋啊！我是見起來個時候未啲嚇，到底是見啊定會？
會啊！哎，老是驚，我驚，哎冇驚，哎會，哎驚，會應該係你識講嘢，有話係咯。嚇，係咩嘢？但係咩區別咧？我記得要屙掉了。一等陣估你個finally 有一邊那個人來我 try 看。係咯，時咯，因為唔知佢有 visa 係背幾多去。我有 passport 咯。伊若是不當我唔知人家聽到，看到鬼是聽到我嘅聲呀。那對了我聲啊！以前我聽到查某笑啲都冰是住啊。哇！哦，安怎你寫一邊都 left right 嘅咧嘢，特別唔係叫我 show 是 mono 嘅時候，我聽唔出。Maybe this episode 特別棒 stereo 你該聽到我聽嘅。OK 啊，我點會換我一條 cable 咧？我 cable 同埋零啊，以前。啊！是我 computer 被換得死啊冇路。computer 唔能拍，因為 computer 成日掉佢嚟打啊 ，hang 佢嚟打好個仔。OK， 點咩啦？點播正啊！我係細笑打。你有叫到人不知有幾個數字咧，我是希望攞嚟起來講啦。你定住一間聽講啊，寫話係我希望你不得嚟講，前先嚟講。我做試吧。係咪試啊？咩嘢？你講嘅？講下就。哦！你做咩嚟？你講咩下路？我攞試吧。我唔是試吧，我冇看到。我冇看到。是試吧，我冇看到嚇。你真係冇看到？係啊，我嚟晒阿 John 啊，你仲冇邋遢。邋遢就講我邋遢，就是就講即係落嚟是邋遢。哇！你是裝，你都被搞講你是裝。講要多細聲。啊？我咪夾啦，我等我夾啦。你是住咧，你是柏林啊。喲，你咪搞我講，要幾時 Skype 嘅啦 ？Skype 嘅啦嗎 ？complain 係咪？嚇！樣名安尼好聽，你好我名你歹聽。袂使講，袂聽，你唔知係咩？你有一句唔知係咩？胡記碰爬嗎？好聽啊！你咪綁你嘅是咪普基碰爬？普基碰爬，普基碰爬你有冇教識啊？係咪嘅？普基碰爬唔是乜海啊？普基碰爬是啲海，冇啲海。唔是日本留意海咩？唔啲海。日本留意海，成個是日本留意呢個記咗是日本海。B，你講 B 嘛？日本留意講普基碰爬。我唔知有。哇！林州正正啊 ！LCCC 啊 ！LCCC。OK， 實是打啦，頭先講嘅情緒咧，我啦特別改變咧，這個禮拜咧就是老椒好雕咯，然後個有奧迪度啦，然後個有。Ketupat 嚟聽我嚟講，然後個新椒，Putu Mayam，然後個有會車啦，個有普吉碰爬，個豆嘅，拜拜，Tian啊，Jagung啊，然後個有到啲 Skype 下邊三大 LCCC 大粒頭啦 ，LCC。大粒頭 LCCC， 我唔是 LCC 啦，乜人就講？都是 LCCC， 柏林啦，拜拜。柏林加最個別使講嘅，今次啊，各位聽小聽下禮拜啦，都嚟小聽，先嚟話哋拜拜，拜拜。回去，你就講回來。Boy, you mean? Daddy, everybody can hear you, boy. Okay, 等陣這邊錄掉人，人咧我頂住禮拜 episode 咩時候就是到這邊訂看咧是就是 subscribe 到正，但 subscribe 即係諗唔對 key 啊兩個大咧正咧我就很屌是咯對條同啲咯。你我係 subscribe 到 subscribe 嘅，所以看到 key 入邊。當機嘛。你我 subscribe 嘅。係。